তুমার সন্তানে কথা হুনের না, বদদুয়া দিও না। শেষ রাইত উঠো, আল্লার দরবারো কান্দো, "আল্লাহ, আমার জাদুগিয়ে বুঝের না, আমার লগে অশালীন আচরণ করিলার, তুমি মাবুদে আমার বাইচ্চাগুতার বুঝ হারাইয়া দিলাও, আমার বুঝ হারাইয়া দিলাও।" অউ দেখবায় নে, এক সময় যাইতে না যাইতে, যাইতে না যাইতে বাইচ্চার বুঝ হামাই যাইবো। আমার কাছে একেবারে জ্বলন্ত একটা প্রমাণ আছে। এমন একজন মানুষ, ভালা মানুষ, কিন্তু মা আছইন, বাপ নাই। আর এই সন্তানটায় মারে ইলাখান সাতানি দের, সাতানির কোনো সীমা নাই, সর্বক্ষেত্রে সাতায়। মা অতিষ্ঠ, কিন্তু মায় চকুর পানি ছাড়ইন আর খালি কইন, "আল্লাহ, আমার জাদুয়ে বুঝার না, ইতা করিলার, তুমি অগুতারে বুঝ হারাইয়া দেও।" এখন অলা অইছে, মার খেদমত ছাড়া কুন্তা বুঝ পায় না। দুনিয়াত পয়লা আইয়া আমরা কিতা করছি? কান্দিছি, কান্দিছি না নি? কান্দিছি না নি? বাইচ্চা জন্ম নেওয়ার বাদে যুদি হসপিটালো বাইচ্চা জন্ম নেয়, আর বাইচ্চায় যুদি কান্দে না, ডাক্তর সাব অকলে ঠেং উফরেদি দিয়া, কল্লা তলেদি দিয়া জাখরাইন। অভিভাবক অকলরে দেখতে দেইন না, কারণ অভিভাবকে ইলা যুদি দেখে তার বাইচ্চার ঠেং উফরেদি দিয়া আর কল্লা তলেদি দিয়া জাখরার, তাইলে কিতা না জানু করবো। আর ডাক্তর সাব অকলে কইরা, যত সময় পর্যন্ত বাইচ্চাটায় কান্দিছে না, আমরা এখন পর্যন্ত নিরাপদ নায়, ই বাইচ্চা ইগু টিকবো না মারা যাইবো। দুনিয়াত পয়লা আইয়া হারলে কান্দন, আর সর্বশেষ যে মুক্তি পাইবো, এও কান্দনর মাধ্যমে মুক্তি পাইবো। আর মাঝখানো বুজুর্গ অকলে আমরারে মেহনত করাইন, কইন, "শেষ রাইত উঠো আর আল্লার দরবারো কান্দো, শেষ রাইত উঠো আল্লার দরবারো কান্দো। তুমার সন্তানে কথা হুনের না, বদদুয়া দিও না, শেষ রাইত উঠো আল্লার দরবারো কান্দো, আল্লাহ, আমার জাদুগিয়ে বুঝের না, আমার লগে অশালীন আচরণ করিলার, তুমি মাবুদে আমার বাইচ্চাগুতার বুঝ হারাইয়া দিলাও, আমার বুঝ হারাইয়া দিলাও।" অউ দেখবায় নে, এক সময় যাইতে না যাইতে, যাইতে না যাইতে বাইচ্চার বুঝ হামাই যাইবো। আমার কাছে একেবারে জ্বলন্ত একটা প্রমাণ আছে। এমন একজন মানুষ, ভালা মানুষ, কিন্তু মা আছইন, বাপ নাই। আর এই সন্তানটায় মারে ইলাখান সাতানি দের, সাতানির কোনো সীমা নাই, সর্বক্ষেত্রে সাতায়। মা অতিষ্ঠ, কিন্তু মায় চকুর পানি ছাড়ইন আর খালি কইন, "আল্লাহ, আমার জাদুয়ে বুঝার না, ইতা করিলার, তুমি অগুতারে বুঝ হারাইয়া দেও।" এখন অলা অইছে, মার খেদমত ছাড়া কুন্তা বুঝ পায় না। তো দোস্ত অকল আর বুজুর্গ অকল, যাক, মাত লাম্বা অই যার, আমি কইছিলাম মাত্র কয়েক মিনিট মাতিতাম, আর অইন্যদিকে মাত যার গিয়া। তো যেমনে বয়তুল্লাহ আল্লায় পুনর্নির্মাণ করছে, আর নূহ আলাইহিস সালাম পর্যন্ত বয়তুল্লাহর তোয়াফ চলের। নূহ আলাইহিস সালামর জমানাত আইয়ারলে যেমনে দেখলা, আর ভালা মানুষ জন্ম নিতা নায়, অউ নূহ আলাইহিস সালামে বদদুয়া দিলাইলা না নি, وقال نوح رب لا تذر على الأرض من الكافرين ديارا إنك إن تذرهم يضلوا عبادك ولا يلدوا إلا فاجرا كفارا। হায় রে হায়, নূহ আলাইহিস সালামে তান বদদুয়া দিলাইছইন, স্পেশাল দোয়া যে গু করিলাইছইন। কইন, "আল্লাহ, অগুইন সারারে ধ্বংস করিলাও, অগুইন সারারে কিতা করিলাও? ধ্বংস করিলাও।" কিলা ধ্বংস করিলাও? বুলে, "তে বইন্যা দিয়া আর অগুইনতরে ডুবাইয়া সারারে মারিলাও।" যেমনে বদদুয়া দিছইন, আল্লায় তো ইখান স্পেশাল আগেউ পাওয়ার দিলাইছে, গছিলাইছইন। নূহ আলাইহিস সালামে কইন, "ও আল্লাহ, এখন যে গজব দিবায়, কিছু মানুষে তো আমারে নবী মানছইন আর আপনারে আল্লাহ মানছইন, অগুইনতরেও লগে শেষ করিলিবায়নি।" মনো করিলউক্কা কুশিয়ারার ডাইক ভাঙ্গিয়া পানি হামাইছে, আর এখন বয়তুল মামুর মসজিদর ইমাম সাবর জমিন থইয়া যাইবনি? মাতো না, মাতো না। বুলে, "তে ইখান ইমাম সাবর জমিন, ইখান বুড়াইতো নায়, ফাতারে যাইবো গিয়া, না হকল একলগে ভাসিবা?" মাতো না, মাতো না। অউ তো নূহ আলাইহিস সালামে কইলা না নি, বুলে, "তে এখন কিলা কিতা করা যাইতো? এখন কিলা কিতা করা যাইতো?" আমার আল্লায় জানাই দিলাইলা, বুলে, "তে রে, তুমার অগুইনতরে সারারে কিস্তিত তুলিলাইও। তুমার ইগুইনতরে ডুবাইয়া মারা অইতো নায়।" বুলে, "তে ও আল্লাহ, কুন দিন তুলিতাম, কুন দিন তুমার ই গজব আইবো, ইতা বুঝ পাইতাম কিলা? বুঝ পাইলে নায়, সংকেত পাইলে নায়, অতা সারারে কইলাম, 'এ আইও, জাজো উঠি যাও আইয়া।' এখন আমি জানতাম কিলা তুমার ই গজব কুন দিন আইবো?" আমার আল্লায় জানাইয়া দে, حتى إذا جاء أمرنا وفار التنور قلنا احمل فيها من كل زوجين اثنين وأهلك إلا من سبق عليه القول ومن آمن وما آمن معه إلا قليل. কও আল্লাহু আকবার। حتى إذا جاء أمرنا وفار التنور, যেদিন দেখবায় চুলা বায় আগ্নির বদলা পানি বারনি ধরছে, যে চুলাত রান্দিতায়, অউ চুলাত আগ্নির বদলা কিতা বারনি ধরছে? পানি বারনি ধরছে, মনো করিও সংকেত অইগেছে। মনো করিও কিতা অইগেছে? সংকেত অইগেছে। অউ তো দোস্ত অকল আর বুজুর্গ অকল, কিস্তি বানাইলা, আর বানাইয়া থইছইন মরুভূমির মাঝখানো, মরুভূমির মাঝখানো থইছইন, আমতো দেরি, চুলাবায় থাকি পানি কুনদিন উঠতো, তাইন তো হবায় চাওয়াত, যেদিন খালি উঠা ধরবো লগে লগে হতারে তুলিলিতা। হি বেইমান কাফির অকলে কইন নে, দেখো, জীবনে কুনুদিন ইতাত পানি আইছে না, আর তাইন অনো কিস্তি এখান বানাইয়া থইছইন, তে আর এক কাম করিলাও। আসলে রে ভাই, যারে দেখতে ভালা নায়, তার কুন্তাও তো ভালা লাগে না। বুঝলা নি কথা? এখন নবী তারা মানতে রাজি নায়, নবীর কুন্তা দেখতেও তারার ভালা লাগে না। অউ তো তারা কইলো, তাইন থইছইন যখন এখান বানাইয়া অনো, তে আর এক কাম করিলাও, রাইত ফুয়াইয়ারলে আর হকল ই বাথরুমো যাইবার কাম নাই, অখান গিয়া লোড করিলাও। এখন কিটিসাইজ করিয়া অখানো তারা ময়লা ত্যাগ করে গিয়া। রাইত ফুয়াইয়ারলে অখানো গিয়া কিতা করে? ময়লা ত্যাগ করিয়া এখানে পুরা লোড করিলিছে। এখানে পুরা লোড করিলিছে। এক বুড়া চোখে দেখে না। ইগিয়ে তার নাতিরে কইলো, "সারায় বরকত নি লাগিয়া, আর আমি কানা মানুষ দেখিও না, যাইতামও পারিয়ার না। তুই তো আমারে ধরি ধরি কুনুমতে অখানোর দরফইখানো ধরাইয়া দে, হনো বাইয়া উঠি আমি থুড়া মাল দিয়া আই।" অউ তো গেছে নানি, আর গিয়া কুনুমতে তুমার উঠিয়া দরফইন ধরছে। এখন বয়স বাটিও লইয়া আনলে পার সুরসিতা ঢিলা অয় নি না অয় না? মাতো না। আর ট্যাঙ্কি আনলোড করতে কিছু যাত্রা মারা লাগে না নি বা? মাতো না। ধরিয়া যেমনে তাইন মারছইন যাত্রা, আত ছুটি গেছে। আর ছুটিয়াউ তুমার নৌকাত পড়ি গেছে। এখন ইখান তো লোড, বুড়ুয়া বাই গেছে। বু করি বাইছে। বাইয়া কয় রে, কিতারে দুনিয়া দেখা যায়। সুবহানাল্লাহ। কয় না, ইতা তো ময়লা না, ইতা তো ঔষধ। ইতা তো লাগলে কানা মানুষ ভালা অইযায়। কানা মানুষ কিতা অইযায়? ভালা অইযায়। এখন তো যেমনে ইখান রটিছে, যা কানা অকল আছলা, আইয়া কল্লা হারাইয়া খালি আউলাইন। আর খালি ভালা অইন। এখন দেখা যায় যে বেমারও লাগাইন গিয়াও ভালা অইযায়। আমার আল্লায় কয়, আমার নবীরে দি বানাইয়া লইছি, আর তুমরা অখান ময়লা ভরছো, তুমরারে দি অখান পরিষ্কার করাইয়া তুমরার জিবরা দি চাটুয়াইয়া লইবো। কার হউক না, খাউগো বান্দি ঠাকুর চিনো না। আতাআতি করতায় করি দারোগার লাগিও আতাআতি নি। সুবহানাল্লাহ কও না। আরো জোরে কও না, সুবহানাল্লাহ। এখন ইখান ধইয়া নিতে, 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 ইখানর আর তখতা উখতা তুমার চাচি লাইতরা। কইন ইন থাকি থুড়া পানি নিয়া লাগাইলেও বেমার ভালা অইছে। আল্লাহ, আল্লাহ, কও আল্লাহ। অউ এরপরে বন্যা আইলো, ইনতারে লইলার। অউ বন্যার সময় বায়তুল্লাহর ওয়াল কিতা অইগেছে, এক রিওয়ায়তো পড়ি গেছে, আর এক রিওয়ায়তো আল্লায় তুলি লাইছইন। আল্লাহর ঘরর ফাউন্ডেশন রইছে, আর অউ ফাউন্ডেশন অখানে বাকি ইব্রাহিম আলাইহিস সালামর আগ পর্যন্ত নবী অকলে তওয়াফ করইন, উম্মত অকলে তওয়াফ করইন। আর ইব্রাহিম আলাইহিস সালামর সময় অখানে পুনর্নির্মাণ করাইছে, আর পুনর্নির্মাণ করানির সময়, সুবহানাল্লাহ, খালি আমরার নবীর সময়ও যে পুনর্নির্মাণ করে, হজরে আসওয়াদ পাথর লইয়া দরবার লাগছিল, তা আগে বই পুস্তকো পাওয়া যাইতো না নি বা? আগে বই পুস্তক আছিল না নি? আল আমিন, আল আমিনর ঘটনা তুমার বয়ান করতে গিয়া হজরে আসওয়াদ পাথররে কিলা তইলা, ইতা আগে বইত আছিল না নি? এবলা তো ইতা হরিয়া আইছে, আগডুব, বাগডুব, গুড়ার ডুব সাজে, আর ঢাক ঢুল ঝাঁঝর বাজে, আর বাজতে বাজতে চললো ডুলি, ডুলি গেল কমলা ফুলি, কমলা ফুলির টিয়েটা, সূর্যি মামার বিয়েটা। এখন ছোট ছোট হুরুতার মেমোরিও তো ইতার ব্যাখ্যা পাইতে বউত কঠিন অইযায়, বউত কঠিন অইযায়। আগে সুজা আছিল, আগে তুমার সহজ সরল ভাষায় হুরুতাইন্তে বুঝিলাইতা পারতা, অনন্ত অসীম প্রেমময় তুমি, বিচার দিনের মালিক, দুলুকে বুলুকে সবারে ছাড়িয়া, তুমারই সকাশে পড়ি লুটাইয়া, তুমারই সকাশে যাচি হে শকতি, তুমারই করুণা কামি। অতা আগে আছিল না নি? সুবহানাল্লাহ, সাহলুল মাখজ আছিল। যাক দোস্ত অকল আর বুজুর্গ অকল, তো ইব্রাহিম আলাইহিস সালামে বায়তুল্লাহ পুনর্নির্মাণ করার বাদে সামান্য মুসলা রইছে। কইলা, "ও আল্লাহ, ইগুল কিতা করতাম?" আমার আল্লায় কয়, "জবলে আবি কুবাইসো উঠো।" এক রিওয়ায়তো, আর আরক রিওয়ায়তো মকামে ইব্রাহিমে উঠো। জবলে আবি কুবাইস মানে আবি কুবাইস পাহাড়ো উঠো। আবি কুবাইস পাহাড় যেটা, ইটা আল্লাহর ঘরর কান্দাত, আল্লাহর ঘরর কান্দাত। ইটা চিনতে এখন একবারে সুজা। অউ যে যেইনতাইন গেছইন সৌদি আরব বা হজো গেছইন, যে পাহাড়র উপরে আল্লাহর ঘরর কান্দাত বাদশায় ঘর বানাইছে, বাদশার বাড়ি, অউ বাড়ি অখান অইলো জবলে আবি কুবাইসর উপরে। কারণ তারা তো শিয়ান মানুষ, কয় যে ফাওড়ে হজরে আসওয়াদরে জাগা দিছে, ই ফাওড় ইখান কুনু ভূমিকম্প কুন্তায় কুনুদিন ধ্বংস অইতো নায়। তে আর অনো বানাইলাই ঘর, অউ বানাইলিছে তার ঘর অনো। অউ ঘর যে পাহাড়র উপরে, অউ পাহাড় একটা অইলো জবলে আবি কুবাইস। আর এক রিওয়ায়াত অইলো মকামে ইব্রাহিমর উপরে উঠো। মকামে ইব্রাহিম যেইতাইন গেছইন, ইতাইন দেখতরা আল্লার ঘরর দরজার সামনে, একটু সামনে একটা খাম্বা আছে, গ্রিল লাগাইল, গ্লাস লাগাইল, অটার ভিতরে একটা ফাতর আছে, যে ফাতরর উপরে ইব্রাহিম আলাইহিস সালাম উঠিয়া আল্লার ঘর পুনর্নির্মাণ করছলা। ই ফাতরর মাঝে ইব্রাহিম আলাইহিস সালামর দুইও পাওর চিহ্ন এখনো বিদ্যমান। সুবহানাল্লাহ। ফাত্তরো ফাও অলাখান রাখলে কিতা ফাও গাড়ি দিবো নি? মাতো না। অউ তো জমিন ইখান, ফাত্তর নায়। আপনে বায় আটিয়া গেলে কি ফাও দাবি যাইবো নি? না। ইনো ফাত্তরে কয়, "ও আল্লাহ, আমার উপরে তুলিয়া তুমার বন্ধুরে তুমার ঘর পুনর্নির্মাণ করাইতায়, আমি ইলা সুযোগ দিতাম নায়, যুদি আমারে স্মৃতি রাখতে দেও না।" জুরে কউক্কা সুবহানাল্লাহ। তুমার বন্ধু যে আমার বুকর উপরে উঠছইন, ইটার স্মৃতি আমি কিয়ামত পর্যন্ত ধরিয়া রাখতাম, ই ব্যবস্থা যুদি দেও না, তে আমি বেড়াছেড়া করমু। ইটা মহব্বতর মাত আরি। তখন তুমার ফাত্তরর মধ্যে ফাও রাখছইন, ফাও দাবি গেছে, চিহ্ন ইখান এখন পর্যন্ত বিদ্যমান। অউ জবলে আবি কুবাইস, ইয়া তো মকামে ইব্রাহিমো উঠিয়া ইব্রাহিম আলাইহিস সালামে অউ বালু যেগুন রইছিল, অগুন ছিটা মারছইন। ছিটা মারবার আগে ইব্রাহিম আলাইহিস সালামে কইলা, "ও আল্লাহ, আমি যে ছিটা মারতাম, ইটা তো চাইরো বায় ফাওড়, 10 থাকি 12 হাত দূর অই যাইবো, আমারে হেরান করাইয়া কিতা করতায়?" যেলাখান আমার আল্লায় বায়তুল্লাহ পুনর্নির্মাণ করানির বাদে কইলা না, "ইব্রাহিম আলাইহিস সালাম, তুমি এখন ঘোষণা দিলাও আমার বন্দা বান্দিরে, তারা তোয়াফ করাত আইতা।" ইব্রাহিম আলাইহিস সালামে কইলা, "আমারে ইয়া আওয়াজ দেওয়াইয়া হেরান করাইয়া কিতা করতায়? ই চাইরো বায় কুনু জনমানব নাই, আমার আওয়াজ ইখান কত হাত দূর অই যাইবো।" আমার আল্লায় কইলা না নি, "আলাইকাল আযান ওয়া আলাইনাল বালাগ, আলাইকাল আযান ওয়া আলাইনাল বালাগ।" তুমার কাম অইলো ঘোষণা দেওয়া, আর আমি আল্লার কাম অইলো মানুষ জাতির কর্ণগোচরো পৌঁছাইয়া দেওয়া।